హాయ్ గాయ్స్, వెల్కమ్ టు చైత్రాస్ కిచెన్. ఇవాళ మా ఇంట్లో రెసిపీ మిరియాల చారు. ఒక ప్యాన్లో ఆవాలు, జీరా, ఎండుమిరపకాయలు, ఎల్లిపాయలు, పచ్చిమిర్చి, కరివేపాకు, కొంచెం సాల్ట్ వేసుకొని బాగా కలిపేసుకొని అందులో పెప్పరు, కొరియాండర్ పౌడర్, పసుపు, ఇంగువ వేసుకొని బాగా కలుపుకొని అందులో చింతపండు రసం వేసి బాగా మసలు పెట్టుకున్న తర్వాత కొత్తిమీర వేసుకొని 2 మినిట్స్ అయిన తర్వాత కిందికి దించేస్తే గుమ్మగుమ్మలాడే మిరియాల చారు రెడీ అయిపోతుంది.